హలో మామాస్ అందరికీ. ఇక్కడ చూస్తున్న y19 ఫోన్ అనేది మనకి లాక్తో రావడం జరిగింది. కస్టమర్ సర్వీస్ సెంటర్ తీసుకెళ్తే దగ్గర 4,000 నుంచి 5,000 వరకు అడిగారంటే లాక్ ఓపెన్ చేయడానికి. ఎందుకంటే ఇప్పుడు ఉండే సర్వర్లు బట్టి చాలా కాస్ట్ అనేది ఉన్నాయన్నమాట ఆన్లైన్లోన. ఇలా దాక్కున్నట్లు మన దగ్గర అయితే ఇక్కడ కనిపిస్తున్న బాక్స్ ఏదైతే కనిపించిందో ఆ బాక్స్లో అనేది మనం అన్లాక్ చేయడం జరుగుతుంది. చాలా తక్కువ ప్రైస్కే మనం అనేది అన్లాక్ చేస్తాం అనమాట. ఇక్కడ చూస్తున్నాం వివో అనేది మోడల్తో సహా కానీ అన్లాక్తో సహా మనం ఇక్కడ కనిపిస్తుంది అనమాట. మీకు కానీ మీ ఫ్యామిలీ ఫ్రెండ్స్ ఇద్దరు ఏమన్నా కానీ ఇలాంటి ఇష్యూస్ ఉంటే మమ్మల్ని కాంటాక్ట్ అవ్వచ్చు. మనది ఆదోని మున్సిపల్ దగ్గర ఉంటుంది మా షాప్. కింద అనిపిస్తున్న నంబర్కి కాంటాక్ట్ అవ్వచ్చు. ఇదే ఫోనే కాదు, ఏ ఫోన్ అయినా కానీ తక్కువ ప్రైస్లో చేసేస్తాం. ఐసీ వర్క్లో కానీ, డెడ్ ఇష్యూ కానీ, చార్జింగ్ ఇష్యూలో కానీ తక్కువ ప్రైస్లో చేసేస్తాం. కింద ఉండే నంబర్కి కాంటాక్ట్